But what if that motherfucker finds out? No worries, pals. He's too dumb to suspect a thing. Loving familiar. Just don't chicken out at the last moment, gentlemen. I mean, yeah. Just shove it down his throat. Got it in the bag, guys. Big Jim? More like a big pussy. 비카 남자. 유머 좀 치네. Oh my god. 뭔 일이 벌어지고 있는 거야? 어? 우리 불쌍해. 그렇게 놀려대니까 죽은 거야. 다 듣고 있었던 거네. 어, 얘 이거 그거 아니에요? 스마일 데디인가? 그 스펀지 아닌가? My name is Jim. Big Jim. But I have to say I'm impressed by what she did in his apartment. That shit'll never look better. So, here's the deal. You either start cleaning for me or I'll have someone else wiping your blood off my shoes. Sounds fair? Going from underpaid janitor to working for the biggest crime boss in the city? Talk about overnight success. 큰 일에 연루됐네요. 그러니까요. 아이 침대가 병원 침대야. 병세가 악화돼서 이제 여기서는 보살필 수 없나 봐. 많이 어린가? 아씨 야광별 여기도 있네. 아 저희 제 방도 이거 있거든요 지금. 제가 여기 어렸을 때부터 산 집이 아닌데 이사할 때부터 있었어요. 아이를 키우셨나 봐요. 그게 다 안 떼져 있더라고. 아야 지금은 없다. 작년에 뗐다. 옛날에 있었어요. 병원은 생각보다 안 나빠. 안녕 아빠. 아빠가 일하느라 바쁜 거는 알지만 내가 어떻게 지내는지 알려주고 싶어서 보냈어. 아빠가 없다는 게 아직도 이상하긴 하지만 그래도 조금씩 익숙해지고 있어. 여기는 일반적인 수업을 하는데 나랑 또래 아이들도 있고 정말 좋은 아이들도 있어. 생각보다 나쁘지는 않긴 한데 그냥 아빠가 너무 보고 싶어. 참. 그리고 덱스터한테 안녕이라고 전해줘. 사랑해. 딸인가 봐요. 몇 살이지? 메일까지 보낼 정도면 그래도 막 엄청 어린 것 같진 않은데? 어? 대출 신청 거부됐대. 청소부 구별로는 제한이 자격되지가 않는데. 와 이제 검은 돈을 만져서 대출도 안 받을 정도로 수익을 볼 수 있지 않을까? 좀 그런 기대 해봐도 되나? 어 빅짐 나는 너에게 테스트 임무를 줄 거야. 그리고 나서 실전으로 넣을 예정이지. 그리고 말이야 날 위해 일한다는 것은 높은 임금을 의미하지만 나는 충성심을 더 중요하게 생각하거든. 아까 그 죽은 애들은 뒷담화다 걸려서 죽은 것 같아요. 근데 테스트라 그런가? 금액이 뭐가 그렇게 차이 나지 않는데? 아까 5천 골드 받았잖아. 5천 골드랬나. 5천 달러 받았잖아. 시체 개수 5개. 7,500 달러면 얼마 정도 할까요? The man you never want to mess up with or even know in the first place. To kill his own family. 아 근데 7,500 달러? His name will haunt 7,500 달러 맞아? 상상을 초월하는데. Mr. Clean, are you there? 지금 해봤는데 환율 해봤는데 천만 원인데요? Pick up the damn radio, Kowalski. 알았어요. Hello. Hello, Mr. Kowalski. 네. I'm now taking charge of this place as an inheritance from my cousin, so my schedule is a bit tight. However, you can take your time while dealing with his body. 아, 천천히 돼요? Miss. Thanks. I'm getting down to work. That's what I like to hear. 어, 잠겼어. 일단 바닥부터 청소를 합시다. 발자국 남으니까 깨끗하게. 2% 어디임? 잠깐만. 2%! 어 여깄다. 아유 드디어 찾았다. 됐다 됐다. 오케이. 증거는 언젠가 찾을 수 있겠지? 저거 카드키 찾으면 찾을 수 있지 않을까? 태닝? 태닝샵인가봐 여기. 오오 오. 자꾸 클릭하게 된다? 꾹 눌러도 되는데. 아니 사람 있잖아! 뭐야 잊어봤어. 태닝 하다 죽은 거야? 이게 피야 뭐야? 이렇게 죽으면은 피가 이렇게 나오지 않지 않아요? 안 나오지 않아요?
정말 지루해 죽겠어 자기야. 여기서 벌써 1시간째라고. 10분만 더 참아 자기야. 뭐 더 사줄게. 짐을 다 처리하고 나면 이 전체 삽을 팔아 마을리브에서 서로의 뇌를 날려버리자. 뇌를 왜 날려버리죠? She was Mike's wife, apparently. They were planning a 쿠데타? But Jim outside. 아, 짐을 처리하려고 그랬구나. 열기. 아이고. 탔네, 탔어. Sorry for what happened, ma'am. We don't think about it. Sorry, daily. Sorry. The human body is such a soft machine. 약간 범죄 현장 처리하기 게임이지만 청소하는 것 자체는 힐링 게임인데요? That's a piece of work. 네 마리. 다섯 마리. 뭔 소리지? 아니 솔직히 이거 높은 보스면서 나한테 청소 도구 지원도 이렇게 안 해줘? 테스트면은 테스트 물품이라도 하나 지원해주던가. 너무하잖아. 이게 뭐야, 닦이지도 않아. 뭐야, 안 닦여 이거. 점프하면서 닦아야 돼. 아 정말 진짜 옆에서 보면 추하겠다. 에이, 이렇게 살아야 되나 내 딸을 위해. 어쩔 수 없겠지. 고압 세척기요? 오! 어? 뭐야? 이런 게 있어요? 어? 아, 물 채우면 되는구나. 어? 아니, 그러면 대걸레 업그레이드 안 해도 되는 거 아니야? 그럼 이거 물 여기서 채우는 거야, 이것도? 5번. 오! 팀이랑 그 파스타 이더 마마 미아스 메이크 미 식. But as I've been shopping, taking out Big Jim, I got connections with his cousin Mike from the old school days. I'm gonna sweet talk him into slipping some poison into Jim's family dinner. Your job? Make sure no funny business happens during our meeting. They had a well thought out plan. Mike and Rick could execute well. But 독살할 계획이었나 봐. 들켰네요. 잘 좀 하지 그랬어. 나 파스타 먹었는데 어떻게 딱 파스타 먹었는데 이게 나오지? 오늘 파스타 먹다가 혀 깨물고 왔잖아요. 아. 이거 어떻게 청소를 해? 이 핏물을? 히 있다. 어머머머 깜짝이야. 송곳! 송곳으로 찔렀나? 큰 probably a bodyguard. Swiss cheesed with a sharp object. 사람 보고 치즈 같이 생겼다니. Fully relaxed, not knowing someone is about to stab him. Peaceful death, to some extent. 이거 무슨 난리를 친 거길래 이렇게 난리 낭장판을 치고 간 거야. 이제 다들 티를 내고 싶어서 안 가리구만. 내가 죽였어요. 티 안 내면 죽는 병 있나? 내가 너무 밖에 안 나가긴 하는데. 와 피자 칼. 오 마이 갓. 이걸로 잘랐다고요? One slice to the throat did the trick. Pretty quick death. 많이 수집하기는 왜 안 되는 거야? 어? 어? 아! Time for a bag swap. 아 하는 법 알았다. 아 이제 알았어. 사물함 카드. 아! 오 마이 갓. 좀 짜증나네. 이거 알아서 그냥 닦여야 되는 거 아니야? 아 너무 세세하잖아. 엄마 이게 씨. 이거 잘못하면 이거 내가 이렇게 청소해줘야 되는구나. 다 했나? 이건 다 한 것 같죠? 아니었죠? 씨. 완전 꼼꼼하게 해야 되네. 됐죠? 아니죠? 됐죠? 됐죠? 아이 뭐 일 한 번 하는데 1,000,000원씩 주는 입인데 저 도자기 하나 깼다고 뭐라 하겠어요? 도자기 비싼 도자기인가? 물어줘야 되나? 그래서 주인공 일할 때마다 저거 도자기 이런 도자기 하나 깨가지고 돈 벌기가 쉽지 않은 건가? 아이 깨지 말자. 치워야 되니까. 이제 진짜 됐어. 나 가. 다 듣지? 나 딴 데 가. 어?
여기 카드키. 다른 카드키가 왜 안에 있어? 어, 뭐야, 이거 훔쳐도 돼? 범죄가 난무하는구만? 어? 이게 뭔데? 어? 어? 어, VIP. You know, I'm something of a VIP. 와, 나 VIP 됨. 명함. 피자 명함? 파인애플 올린 걸 주문할 거야. 파인애플 피자 맛있지. 거의 뭐 지금 1,000만 원 훔쳤는데? 1,000달러? Apparently, criminal savoir vivre does not allow. 총까지 썼어. 테이블 시키신 분, 테이블 시키신 분 어디죠? 테이블 필요하신 분 안 계세요? 헉! 사우나시는가 봐. 여기도 카드키가 있어요. 어, 아, 여기서 총 썼나 봐. The NB letters on his tattoo could stand for Norman Bates or Nomad Block, the notorious street gang. Either way, he shouldn't have gotten in Jim's way. 범죄를 하면 안 되지. 왜 이런 나쁜 일에 손을 대는 거야. 착하게 살자 우리. 근데 이런 일을 하려면 힘 세야 돼. 원래 정신력도 세지려면 몸부터 가꿔야 된다 그러잖아요. 운동을 해야 된다 그러잖아. 이거 먼저 가져가죠. Shot dead at close range. This must be Mike. 아, 얘가 마이크야? The owner of this place. Former owner of this place. I knew he always wanted to get at me. 아직도 있었어요? 있지? Hey, at least it's more work for me. 그러니까요. 아, 봐, 이 정신력 얘기하잖아. 이런 일 하려면 정신력이 강해야 된다. 운동을 해야 된다 이거죠. 수영장 물을 어떻게 빼는데? 야, 다섯 번 물어봤다. 어? 야, 예명 친절하지가 않아. 아, 이건가? 해킹 타이밍을 맞춰서 오케이. 아, 이거구나. 너무 빨라요. 96. 아, 1. 1. Easy peasy. Easy peasy. 아, 이거 이제 알았다. 이런 공간이 있었어? 컴퓨터는 해킹 안 해? VIP. 오. 오, 됐다. 아, 아, 드디어. No taint is safe against me. 아, 나 이제 좀 잘하는 것 같아. 아까보다. 물총 아님. Another one. 어? 녹음. This is my demo song for Rickefeller Records. And here we go. 믹스테이프야? 아. 밥이시네요. 미신으로 만들어 버릴 거야. 가사 센스 구리네. 뭐 the kids nowadays say? Not making it out of the hood with this one. 약간 미국 조크. 후드 출신. 이게 믹스테이프인가 봐. 가구만 옮기면 되는데. 하나만. 이건가? 어? 이건가? 안 깨지는 거 보니? 뭐지? 아! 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 깨지잖아! 됐어. 뭐야 그럼? 뭐가 제자리에 없는 거요? 오린가? 그럴 리가.
이건가? 이거 오리 모자잖아. 아버지, 정답을 알려줘. 난 어리고 어려. 어리고 여려. 여기 있다! 찾았다! 됐다! 끝났다! 가자! 퇴근하자! 오, 두 번째 집! 완벽하게 완수! 100%지 뭐. 1,000,000원인가요? 오늘 부수입도 좀 되거든요. 완벽합니다! 완료됨. 야, 훔쳐온 물건이 2,750이야. 마약이랑 보석 많이 훔쳤네. 훔쳐서 벌어먹고 살아야겠다. 와, 뭐야. 스킬 포인트. 오예, 고압 세척기 바로 업그레이드. 범위 증가. 좋다. 탱크 용량 증가. 너무 필요하죠? 일단 이렇게. 노래 틀 수 있어. 좋구만. 근데 뭐 또 어디다 뒀어? 어, 엘레나의 건강보고서. 지속적인 치료가 필요하다고 진단되었고. 이것 때문에 돈 벌고 있는 거죠? 어우, 나 완벽하게 해서 채용됐대요. 이제 돈 좀 올려주시겠지? 이제 정식 직원이니까 급여 올려주시겠죠? So I'm hired by the mob. Organized crime. 범죄 조직이면 돈 더 주겠지 뭐. Daddy is a criminal now. But you're still a good boy. 이름 뭐였지? 이름 까먹어. 코제트 아닌데? 덱스터. 덱스터 갱스터.